మామూలుగా పడుకున్నప్పుడు చాలామందికి గురక వస్తుంటుంది. ఈ గురక వచ్చినప్పుడు కొందరు నిద్రపోవడం చాలా ఇబ్బందిగా మారుతుంటుంది. పక్కనుండే వాళ్ళకు కూడా చాలా ఇబ్బందిగా ఉంటుంది ఈ గురక రావడం అనేది. సో ఈ గురక రావడం అనేది మెయిన్గా ఎందుకంటే మనము పడుకున్నప్పుడు ఈ నాలుక మజిల్స్ రిలాక్స్ అయిపోయి ఈ వోకల్ కార్డ్స్ దగ్గర గాలి పోవడానికి అడ్డం పడతాయి అన్నమాట. సో అదిగాక కొంచెం బాగా ఒబేస్గా, ఇప్పుడు చాలామంది ఒబేస్గా ఉంటారు. సో మనకు 100-150 కేజీలు ఇంకా వెయిట్ ఉన్నామంటే వాళ్ళకు ఈ షార్ట్ నెక్ ఉండి వాళ్ళకు ఈజీగా అది ఫెటిగ్ అయిపోయి అవి వెనక్కి పడిపోతాయి అనమాట టంగ్. అప్పుడు ఆ వోకల్ కార్డ్స్ నుంచి వచ్చే వాయిస్ గురక మాదిరి మనకు వస్తుందన్నమాట. సో ఇలా రావడం వల్ల ఏమైపోతుందంటే ఒక్కొక్కసారి మనకు హార్ట్ సమస్యలు కూడా వచ్చే అవకాశం ఉంటుందన్నమాట. సో అందుకనే దీనికి స్లీప్ ఫిజియాలజీ, స్లీప్ థెరపిస్ట్ అని ఉంటారన్నమాట. వాళ్ళ దగ్గరికి వెళ్తే వాళ్ళు మీకు ఒకరోజు స్లీప్లో మీకు ఏం జరుగుతూ ఉంది, మీకు ఏమైనా ఈసీజీ చేంజెస్ వస్తున్నాయా, లేదా మీరు పడుకున్నప్పుడు ఏమైనా రిఫ్లెక్స్ వచ్చి కడుపులో నుంచి వచ్చే యాసిడ్స్ ఏమైనా లంగ్స్లోకి పోయి లంగ్స్ ఏమైనా డ్యామేజ్ అవుతున్నాయా, రిఫ్లెక్స్ ఈసోఫాజిటిస్ అంటారు. ఈ రిఫ్లెక్స్ ఈసోఫాజిటిస్లో ఇది వచ్చి లంగులోకి ఏమైనా యాస్పిరేట్ అవుతున్నాయా అని అంటారు. అలాగానే కొందరికి గాలి తీసుకుంటుంటే హార్ట్ పాస్ అయిపోతుంది అనమాట. తర్వాత మళ్ళీ మెలకు వస్తుంది, తర్వాత మళ్ళీ మామూలుగా వస్తుంది అనమాట, గురక ఆగిపోతుంది. సో ఇటువంటి కండిషన్స్ను వాళ్ళు ఎవాల్యుయేట్ చేస్తారు. ఇలా ఎవాల్యుయేట్ చేసినప్పుడు మీకు ఏది ఉంది అనే దాన్ని బట్టి వాళ్ళు ట్రీట్మెంట్ ఇస్తారు. దీనికి ఇప్పుడు చాలా డివైసెస్ వచ్చాయి, నేసల్ డివైసెస్, తర్వాత ఈ సిప్యాప్ డివైసెస్ అని వచ్చాయి. ఆ సిప్యాప్ డివైసెస్ పెట్టుకుంటే అది ఒక ఎయిర్వే ప్రెజర్ని మెయింటైన్ చేస్తుంటుంది. సో టంగ్ ఫాల్ అయ్యి గురక రాకోకుండా చేస్తుంది అనమాట. దీనికి ఆపరేషన్స్ కూడా ఉన్నాయి. కాబట్టి మనకు ఎక్కువగా లావుగా ఉంటే లావు తగ్గడం మంచిది. అలా కాకోకుండా ఎక్కువ గురక వస్తుంటే మనము ఈ స్లీప్ థెరపీ డాక్టర్స్ను సంప్రదిస్తే మనకు హార్ట్ అటాక్స్ కానీ ఈ తర్వాత గుండె జబ్బులు రాకోకుండా కానీ వాళ్ళు మనకు మంచి సలహాలు, సంప్రదింపులు ఇస్తారు. అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థాంక్యూ.